면역력이 이제 일반적인 젊은 사람들과는 조금 다르기 때문에 오히려 많은 사람들에서 나타나는 기침과 같은 증상들이 소아나 고령층에서는 안 나타날 수도 있습니다. 소아나 노인들은 이제 가래를 잘 못 뱉으세요. 그러니까 실제로는 가래가 생겼는데도 가래 증상이 없는 것처럼 보일 수도 있어요. 노인 환자분들 같은 경우에는 갑자기 헛소리를 하신다든지 평소에 뭐 가족을 못 알아보신다든지 이런 폐렴이라고 생각하기 어려운 그런 증상들이 생기거나 또 원래도 조금 안 좋으셨던 환자분들 같은 경우는 보행이 어려워진다든지 이제 식사를 못 하셔서 왔어요 했는데 사진을 찍어보니까 폐렴이 있는 거예요. 그런 경우들도 있습니다. 그래서 이런 환자분들에게는 더 자세하게 어떤 증상이 있는지 또 어디 사셨는지 그리고 어떻게 생활하셨는지 잘 여쭤봐야 돼요. 소아와 노인 환자군에서는 정상 면역 반응으로 인해서 발생하는 전형적인 증상들이 없더라도 폐렴의 가능성을 간과해서는 안 된다.